ދިވެހިންގެ ތެރޭގަ ވެސް ވަރަށް ފަންނުވެރިން ތިއްބަވާކަން ހަމަގައިމުވެސް ހޭޔަންބޯގެ މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ބެލުންތެރިންނަށް އެނގިވަޑައިގަންނަވާނެ. ކޮންމެ ހަފްތާއެއްގަ ވެސް އަޅުގަނޑުމެން މެހުމާނެއްގެ ގޮތުގަ ހޭޔަންބޯގެ މެހުމާންގެ ގޮނޑި މި ގެނެސްދެވެނީ ރާއްޖެއަށް އެކި ގޮތްގޮތުން ޚިދުމަތްތައް ކޮށްދެއްވާ އަދި ފާހަގަކޮށްލެވޭ ތަފާތު އެކި މަސައްކަތްތައް ކުރައްވާ ބޭބޭފުޅުން. މި ހަފްތާގެ ހޭޔަންބޯ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ރާއްޖޭގަ މިހާރު ވަރަށް ފާހަގަކޮށްލެވޭ ފޮޓޯގްރާފަރެއް. ހަމަގައިމުވެސް މި ނަން ބުނެލީމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެ ނައުޝަމް ވަހީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ނައުޝަމްގެ އެންމެ ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކުގަ މިއޮތީ މި Sports Visual Artist of the Year 2025. ވަރަށް ބޮޑަށް މަރުޙަބާ މުޅި ހޭޔަންބޯ ޓީމްގެ ނަމުގަ ނައުޝަމް ހޯއްދެވި ކާމިޔާބަށް އިނގޭތޯ. ޝުކުރިއްޔާ. ނައުޝަމްގެ ހުރިހާ ފޮޓޯތަކަކީ ވެސް އާއްމު ގޮތެއްގަ މި ސޯޝަލް މީޑިއާގަ ވަރަށް ވައިރަލް ފޮޓޯތަކެއް. ކޮންމެ ފޮޓޯއަކަށް ވެސް ވަރަށް މަސައްކަތް ކޮށްފަ ހުރިހާ ފޮޓޯތަކެއް ވެސް ހުންނަކަން ހަމަ ފާހަގަ ކުރެވޭ. ފޮޓޯގްރަފީއަށް ކިހިނެއްތޯ ޝައުގުވެރިކަން އުފެދުނީ؟ ފޮޓޯގްރަފީއަކީ އަސްލު ކުޑައިރުން ފައްޓައިގެން ވެސް ވަރަށް ކުރާ ހިތުން ކުރާ ކަމެއް. އޭރު ދެން ފޯނުން ފޮޓޯ ނެގުމުގެ ކަންތަކުގަ އުޅުނީ. ދެން ފަހުން 2017 ވަނަ އަހަރު ބައްޕަ ހަދިޔާކުރި ކެމެރާޔަކުން، ކެމެރާއިން ފޮޓޯ ނަގަން މި ސްޓާޓް ކުރީ. ދެން އެފަހުން ހަމަ 2017 ވަނަ އަހަރު ލަންކާގަ އިންސްޓިޓިއުޓް އޮފް މަލްޓިމީޑިއާ އެޑިއުކޭޝަންއިން އެޑްވާންސް ސެޓްފިކެޓް އިން ފޮޓޯގްރަފީ ހާސިލް ކޮށްފަވަނީ. ދެން އެފަހުން ކެރިއާއެއް ގޮތުގަ މި ސްޓާޓް ކުރީ 2021 ވަނަ އަހަރު. 2017ގަ މި ބައްޕަ ހަދިޔާ ކުރެއްވި ކެމެރާއިން އެންމެ ފުރަތަމަ ނެގި ފޮޓޯއަކީ ކޮބާތޯ؟ އެއީ މަންމަގެ ފޮޓޯއެއް. ހަމަގައިމުވެސް ވަރަށް ހާއްސަ ފޮޓޯއަކަށް އެ ފޮޓޯ ވާނެ ދެއްތޯ؟ ދެން މި 2021 ވަނަ އަހަރު ޕްރޮފެޝަނަލީ މި ފޮޓޯގްރަފީގެ މަސައްކަތަށް ނުކުންނެވި އިރުގަ މި މަސައްކަތަށް ނުކުންނެވުމަށް ކިހާ ބޮޑަކަށް ވިސްނެވިންތޯ؟ މި ކެރިއަރ ވައިޒް މިކަން ކުރަން. ކުރިން ބުނި ގޮތަށް ލަންކާގަ އުޅުން އިރު މުޅިން އެހެން ތަފާތު ފީލްޑަކުން ކިޔެވި. ދެން އެކަމް ފޮޓޯގްރަފީއަށް ކުރިން ފައްޓައިގެން ހުރި ޝައުގުވެރިކަމާ އެއްކޮށް މި ފީލްޑުން ކުރިއަށްދާން ބޮޑަށް ހިތަށް އެރި. ދެން މިހާރު ރާއްޖޭގަ ވެސް މި ވަރަށް ގިނަ ފޮޓޯގްރާފަރުން އެބަ ތިއްބަވާ، ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ނަން މަޝްހޫރު ފޮޓޯގްރާފަރުން، ވީޑިއޯގްރާފަރުން ރާއްޖޭގަ ވެސް އެބަ ތިއްބަވާ. އެހެންނަމަވެސް ނައުޝަމްގެ މި ފޮޓޯތަކަކީ އާއްމު ގޮތެއްގަ މި ރާއްޖޭގަ މި އާއްމު ގޮތެއްގަ މި ފެންނަ ވެޑިން ފޮޓޯގްރާފަރުން ނޫނިއްޔާމު މި ސްޓޫޑިއޯ ފޮޓޯގްރަފީއާ ތަފާތުކޮށް މި ކަލްޗަރަލް ފޮޓޯސް ނޫނިއްޔާމު މި ސްޕޯޓްސް ފޮޓޯގްރަފީގެ ދާއިރާ ނައުޝަމް ބޮޑަށް މި ފާހަގަ ކުރެވެނީ. ކީއްވެގެންތޯ މި ކަލްޗަރަލް ނޫނިއްޔާމު ސަގާފީ ފޮޓޯ، ސަގާފީ ކަންތައްތައް ދައްކުވައިދޭ ފޮޓޯ ނެގުމަށް އެހާ ޝައުގުވެރިކަމެއް އުފެދުނީ؟ ކުރިން ފައްޓައިގެން ވަރަށް ޝައުގުވެރިވަން ރާއްޖޭގެ ކުރީގެ އާދަކާދަޔާ ސަގާފަތްތަކަށް. ދެން އޭތި ބޮޑަށް ދައްކުވައިދެވޭނީ މިކަހަލަ ހާއްސަ ދުވަސްތަކަކަށް ކަން ހީވެފަ އިންނަތީ އަސްލު އޭތި ބޮޑަށް މީހުންނަށް ދައްކުވައިދޭ ބޭނުންވެފަ އިންނަ. ދެން ފޮޓޯ ހަމަގައިމުވެސް މި ބެލުންތެރިންނަށް މި ފެންނަނީ ނޫނިއްޔާމު ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް މި ފޮޓޯ ގަނޑު މި ފެންނަނީ. އެހެންނަމަވެސް ކޮންމެ ފޮޓޯ ގަނޑަކީ ހަމަގައިމުވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފޮޓޯ ނަގާނެ ގޮތް ރޭވުމާ، އެ ނެގުމަށް ބޭނުންވާ މީހުން ހޯދުމާ، އަދި އެޑިޓިންގެ މަސައްކަތަކީ ވެސް އަދި ވަކިން އެހެން މަސައްކަތެއް. ކިހާ މަސައްކަތެއް އާއްމު ގޮތެއްގަ ހޭދަވޭ މި މުޅި ފޮޓޯ އެއްކޮށް ކޮމްޕްލީޓް ކުރުމަށް؟ މިކަހަލަ އަސްލު ކޮންސެޕްޓް ފޮޓޯއަކީ އޭގެ ފުރަތަމަ އަސްލު އައިޑިއާ ޖެހޭނެ ފުރަތަމަ ވަރަށް ބޮޑަށް ވިސްނާލަން. ދެން އެ ބޭނުންވާ އޮބްޖެކްޓްތައް މިސާލަކަށް ބެކްގްރައުންޑްގަ ހިމެނެން ޖެހޭ އެއްޗެއްސާ ނޫނީ ކޮސްޓިއުމްއާ އެއްޗެއް އަސްލު ވަރަށް ބޮޑަށް ވިސްނާލާފަ. ދެން މި ފޮޓޯ ނަގަން އަސްލު އެ ހިސާބަށް ދަނީ. ދެން އެ ފޮޓޯ ނަގާފަ ވެސް އޭގެ އިތުރުން އަދި އެޑިޓިން ޕްރޮސެސް ވެސް އަސްލު ދޭ ވަރަށް ބޮޑަށް. އޭރު މި ލަންކާގަ އުޅުއްވިއިރުގަ މި ތައުލީމް ހާސިލް ކުރެއްވި މި އެޑްވާންސް ފޮޓޯގްރަފީ. އެ ކޯހުގަ ދަސްކުރި އެއްޗެހިން ދެން 2021 ވަނަ އަހަރު މި ފޮޓޯގްރަފީގެ ތެރެއަށް ނުކުމެ މަސައްކަތްތައް ފެއްޓެވި ފަހުން މިހާރު ކޮބާތޯ ދެން އަމިއްލަޔަށް މި ދަސްކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަކީ؟ މިހާރު އަސްލު ބަލަން ވީހާވެސް އެހެން ފޮޓޯގްރަފަރުންގެ މަސައްކަތްތައް އޭތި އިންސްޕަޔާ ވެގެން ބަލަން އަބަދުވެސް ފޮޓޯތައް ނެގޭތޯ. ދެން އެންމެ ފުރަތަމަ ފޮޓޯގްރަފީއަށް މި ނިކުތް އިރުގަ، ކެމެރާ އަތަށް ލިބުނު އިރުގަ ކުރެވުނު ތަޖުރިބާއަކީ ކޮބާތޯ؟ އޭރު ވެސް ހުރި ވަރަށް ބިގް ޑްރީމްސް. އެކަމަކު ކެމެރާ ފުރަތަމަ ލިބުންއިރު، ކެމެރާޔާ ލެންސާ އެޓޭޗް ކުރަން ވެސް ނޭގުން. ދެން އެކަން ޔޫޓިއުބް ވީޑިއޯތަކާ އަދި އެހެން ވެބްސައިޓްތަކުންނާ އެއްޗެއް ބަލައިގެން ކެމެރާ ކުޑަކޮށް ދަސްކޮށްލާފަ. ދެން އެ ކޯސް ހަދަން މި ދިޔައީ. ދެން ކުރިން ވެސް އަޅުން މި ދެންނެވި ގޮތަށް ނައުޝަމް މި ބޮޑަށް މި ފާހަގަ ކުރެވެނީ މި ކަލްޗަރަލް ފޮޓޯ، ސަގާފީ ފޮޓޯ، ކޮންސެޕްޓް ފޮޓޯގްރަފީ، މި ސްޕޯޓްސް ފޮޓޯގްރަފީ މި ދާއިރާ. މި އަހަރުގެ އީދާ ދިމާކޮށް ވެސް ނައުޝަމް އެބަވޭ ފޮޓޯއެއް ހަމަ ރިލީޒް ކޮށްފަ. މި އަހަރުގެ މި ފޮޓޯގެ ކޮންސެޕްޓް މި ޑެވެލޮޕް ވީ ކިހިނެއްތޯ؟ އޭތި ވެސް ހިތަށް އެރީ ކިހިނެއްބާއޭ އިމޯޝަންއާ އީދާ ގުޅުވާލައިގެން ވަރަށް ބޮޑަށް އިމޯޝަނަލް ފޮޓޯއެއް ދައްކުވައިދޭން ބޭނުންވޭ ދޯ. ދެން އެގޮތުން މުސްކުޅި މާމަޔަކާ ކުޑަކުއްޖަކާ ލައިގެން ފޮޓޯއެއް ނަގާފަ ވަނީ. ދެން ނައުޝަމްގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް މަސައްކަތުގެ ތެރޭގަ އެބަ ހިމެނޭ މި ޝަހީދު ހުސެން އާދަމްގެ މަންމަ އަދި ބައްޕަޔާ އެކީގަ މި ޝަހީދު ހުސެން އާދަމްގެ މި ފޮޓޯއެއް ހިއްޕަވައިގެން ނަންގަވާފަ ފޮޓޯ. އެ ފޮޓޯ ނެގުމަށް ކިހިނެއްތޯ މި ކޮން ގޮތަކަށް ވިސްނަވާފަތޯ އެ ފޮޓޯ ނެގުމަށް މި ޝައުގުވެރިކަން އުފެދުނީ؟ އެ ފޮޓޯއަކީ އަސްލު އަޅުގަނޑުގެ ވެސް ފޭވަރިޓް އެއް ފޮޓޯ. މި ކުޅުދުއްފުއްޓަށް ދިޔަ ދަތުރެއްގަ، ދަތުރު ކުރިން ވެސް ބޮލުގަ އިން އެ ފޮޓޯ. ދެން އެކަމަކު އެ ދެބޭފުޅުން އެއްބަސްވާނެ ކަމަކަށް ހިޔެއް ނުކުރަން ފޮޓޯއެއް ނަގާލާކަށް. ދެން އެކަމަކު ފޮޓޯ ނެގުމުގެ ކުރިންނާ ފޮޓޯގެ ފަހުންނާ ޝަހީދު ހުސެއިން އާދަމްގެ ކުޑައިރުގެ ވާހަކަތަކާ ވަރަށް ބައިވަރު ސްޓޯރީސް ޝެއާ ކުރި. ހަމަ ވަރަށް އިމޯޝަނަލް ދުވަހެއް. މި ފޮޓޯ ނެގުމާ ހަމަގައިމުވެސް މި ވަރަށް ގިނަ ވާހަކަތަކެއް ވެސް ދެކެވެން ހަމަ ވަގުތުތަކެއް ހޭދަ ކުރެވިފަ ހުންނާނެ. މި ފޮޓޯ ނެގުމުގެ ތެރެއިން މި ބައެއް ވާހަކަތައް ހިއްސާ ކުރެއްވި ވާހަކަ ހަމަ މި ވިދާޅުވީމަ ހިތަށް އެރީ ކޮން ވާހަކައެއްބާއޭ އެގޮތަށް އެންމެ ފާހަގަ ކުރެވުނީ؟ ފާހަގަކޮށްލެވުނީ އެ ފޮޓޯ ނަގާފަ އިން ލޮކޭޝަންއަކީ ޝަހީދު ހުސެއިން އާދަމް ކުޑައިރު އުޅުއްވި ގޭގަ އެއީ. ދެން ކިޔާލަދިން އެ ގޭގަ ވެސް ކުޑައިރު އެހެން ދުވެ ހަދާ ސަކަރާތް ޖެހި ވާހަކަޔާ އެއްޗެހި. އެހެންމަ ވަރަށް މެމޮރަބަލް ފޮޓޯއަކަށް މިވީ ދެއްތޯ. މިހާރު މި ސްޕޯޓްސް ފޮޓޯގްރަފީގަ ވެސް އުޅުއްވާ އިރުގަ މި ސްޕޯޓްސް ފޮޓޯގްރަފީގަ ދެން އެންމެ އުނދަގޫ ކަމަކީ ކޮބާ؟ ވަރަށް ބައިވަރު މޫވްމަންޓްސްއާ އެއްޗެހި ހުންނާނެތާ ދެއްތޯ؟ މި ސްޕޯޓްސް ފޮޓޯގްރަފީގަ އެންމެ އުނދަގޫ ވަނީ ކޮން ކަމެއް؟ ސްޕޯޓްސް ފޮޓޯގްރަފީއަކީ އަސްލު އެހެން ފޮޓޯތަކަށްވުރެ ވަރަށް ތަފާތު ފީލްޑެއް އަސްލު. އެއީ އެއްކަ ހައި މޫވިން ސަބްޖެކްޓްސް ވީމަ. އެ އަސްލު ފުރަތަމަ ފެށިއިރު ވަރަށް އުނދަގޫވި. ދެން އެކަމަކު އިމޭޖެސް އެމްވީއާ ގުޅިގެން ސްޕޯޓްސް ފޮޓޯގްރަފީއަށް މި ވަނީ. ދެން އެކޮޅުގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ސްޕޯޓްސް ފޮޓޯގްރަފީ، މި ކަލްޗަރަލް ފޮޓޯގްރަފީ، މި ނައުޝަމްގެ އައިޑެންޓިޓީ. އެހެން ވައްތަރެއްގެ ފޮޓޯ ނެގުމަށް އެއްވެސް ކަހަލަ ޝައުގުވެރިކަމެއް ހުރޭތޯ؟ ފްރީލެންސްކޮށް ނަގާ އުޅެން ހަމަ އައުޓްޑޯ ފޮޓޯ ޝޫޓްތަކާ ވެޑިން ފޮޓޯ ޝޫޓްތަކާ ވެސް. ދެން އެކަމަކު ވަރަށް ނަގާ ހިތްވޭ އަނެއް ވައިލްޑް ލައިފް ފޮޓޯގްރަފީ. އަދި ކޮންމެސް ދުވަހަކުން ނެގޭނެތާ. މިހާތަނަށް އާދެވުނުއިރު ހަމަގައިމުވެސް ނައުޝަމްއަށް މި އެންމެ ފާހަގަކޮށްލެވޭ، މި އެންމެ ފޭވަރިޓްގެ ގޮތުގަ ހަމަގައިމުވެސް ފާހަގަކުރައްވާފަ މި ޝަހީދު ހުސެން އާދަމްގެ މި މަންމަ އަދި ބައްޕަޔާ އެކީގަ މި ނެގުނު ފޮޓޯ. އެންމެ ފާހަގަކޮށްލެވޭ، އޭގެ އިތުރުން ދެން އެންމެ ފާހަގަކޮށްލެވޭ ފޮޓޯއަކީ ކޮބާތޯ؟ އޭގެ އިތުރުން ފާހަގަކޮށްލެވޭ ފޮޓޯ އާންމުކޮށް ނަގާ އުޅެން މުސްކުޅި ދެމަފިރިންތަކުގެ ފޮޓޯތައް. ދެން އެގޮތުން އަނެއް ލާމު ހިތަދޫގަ އިންނާނެ ދެމަފިރިއެއްގެ ފޮޓޯ. އެއީ އަސްލު ވަރަށް އިމޯޝަނަލް ފޮޓޯއެއް. ދެން އޭގެ ބެކް ސްޓޯރީ ވެސް ގެނެސްދީފައި އިން ގޮތުން. އެއީ އެ ފޮޓޯއަކީ ވެސް ވަރަށް ވައިރަލް ވެގެން ދިޔަ ފޮޓޯއެއް. ނައުޝަމްއަކީ 2025 ވަނަ އަހަރުގެ ސްޕޯޓްސް ވިޝުއަލް އާޓިސްޓް އޮފް ދަ އިޔަރ މި ސްޕޯޓްސް އެވޯޑްގަ މިވަނީ ހަމަ ހޯއްދަވާފަ. މި ކާމިޔާބީއާ ދޭތެރޭ ދެކެނީ ކިހިނެއްތޯ؟ އެއީ އަސްލު ވަރަށް ބައިވަރު އަހަރުތަކެއްގެ މަސައްކަތްތައް. 2021 ވަނަ އަހަރު ސްޕޯޓްސް ފޮޓޯގްރަފީއަށް މި ޖޮއިން ކުރި ހިސާބުން ވެސް އަސްލު ވަރަށް ބޭނުންވި އެވޯޑެއް އެއީ. ދެން އެކަމަކު 4-5 އިޔާސް މިދިޔައީ ހަމަ ހުއްޓުމެއް ނެތި ސްޕޯޓްސް ފޮޓޯގްރަފީގަ ބޮޑަށް މި އުޅުނީ. ދެން ވަރަށް އުފާވި ދުވަހެއް އެއީ ހަމަ. ދެން ކުރިން ބުނެލިހެން ވެސް ހަމަ އިމޭޖެސް އެމްވީގެ ސަޕޯޓް ފާހަގަކޮށްލަން. އެ މީހުންގެ ސަޕޯޓާ ނުލާ މިހާ ހިސާބަކަށް އަސްލު ނާދެވޭނެ. ސްޕޯޓްސް ފޮޓޯގްރަފީގަ ދެން މިހާރު އެންމެ ކުރަން ބޭނުންވާ ކަމަކީ ކޮބާތޯ؟ ސްޕޯޓްސް ފޮޓޯގްރަފީގަ މިދިޔަ އަހަރު ހަމަ ފައިނަލިސްޓެއް ގޮތުގަ މެންޝަން ވެގެން ދިޔަ އަނެއް ވޯލްޑް ސްޕޯޓްސް ފޮޓޯގްރަފީގަ. އޭގަ ފައިނަލިސްޓެއްގެ ހިސާބުން ދެން ކުރިޔަކަށް ނުދެވި. އެއީ އެކަމަކު އަނެއް ދުނިޔޭގެ ހަމަ ވަރަށް ބައިވަރު ސްޕޯޓްސް ފޮޓޯގްރަފީގެ ފޮޓޯގްރަފަރުންނާ އެއްކޮށް ވާދަކޮށްލައިގެން. ދެން އެކަމަކު މިއަހަރު ނޫނީ އަންނަ އަހަރަށް އެބަ އުއްމީދު ކުރަން އޭގެ ވެސް ޓޮޕް 10ގެ ހިމެނޭތޯ. ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިން މިހާރު ރާއްޖޭގަ ހަމަ ފޮޓޯގްރާފަރުން ވަރަށް ގިނަ ވާހަކަ، ވީޑިއޯގްރާފަރުން ވެސް ވަރަށް ގިނަ ވާހަކަ. އެހެންނަމަވެސް ދެން މި ހީކުރެވޭ ހީއެއް މީ ފޮޓޯގްރާފަރުންނާ ވީޑިއޯގްރާފަރުންނާ މި ކަހަލަ މި ފްރީލާންސް ކުރާ، ފްރީލާންސް މަސައްކަތްތައް ކުރާ މީހުންނަކީ އެހާ ރަނގަޅަށް އާމްދަނީ ނުލިބޭ ބަޔެކޭ. ނައުޝާމަކީ އެހެން ނަމަވެސް މި ފްރީލާންސްކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. މި ކޮބާތޯ އެކަމާ ދޭތެރޭ ދެކޭ ގޮތަކީ؟ މި ފޮޓޯގްރަފީ އެޒް އަ ޕްރޮފެޝަން އަކީ ރަނގަޅު ކަމެއްތޯ؟ ފޮޓޯގްރަފީއަކީ ވެސް އަސްލު ރަނގަޅަށް ކޮށްފިއްޔާ ހަމަ ގުޑް ބިޒްނަސްއެއް. ދެން އެކަން ފައްޓައިގަންނައިރު ނުލިބިދާނެ ޝޫޓްތައް. ދެން އެކަމަކު އެ ކުރި ހިތްވަރެއް އިންނާނީ ގިނައިން ޝޫޓް ހޯދަން މަސައްކަތް ކުރުން. ޑިސިޕްލިންއާ އެ ކޮންސިސްޓެންސީ އެ ވަރަށް މުހިއްމު އެއްޗެއް. ދެން އެ އޯޑިއެންސަށް އެ އަމިއްލައަށް ނަގާ މަސައްކަތްތައް ފެނުން. 2017 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އާދެވުނުއިރުގަ 2021 ވަނަ އަހަރު ޕްރޮފެޝަނަލީ މި މަސައްކަތް ފެއްޓެވި ކަމުގަ ވީ ނަމަވެސް، މިއަދާ ހަމަޔަށް އާދެވުނުއިރުގަ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ވެސް ހޯއްދަވާފި، ސްޕޯޓްސް އެވޯޑް ވެސް ވަނީ ހޯއްދަވާފަ. އަދި މީގެ އިތުރުން ވެސް މި އެހެން މި ކާމިޔާބީތަކެއް ވެސް އެބަ ހުރި ހަމަ ނައުޝާމް ހޯއްދަވާފަ. މިހާރު ދެން މި ދާއިރާގެ އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ކޮބާތޯ؟ މިހާރު ދެކެން ވަރަށް ބޭނުންވާ ދުވަހެއް އެއީ ގައުމީ އިނާމް ހާސިލް ވާނެ ދުވަހެއް. މިހާތަނަށް މި މަސައްކަތުގަ ވިޔަސް، މި ދިރިއުޅުމުގަ ވިޔަސް ނައުޝާމަށް މީހަކު ދެއްވި އެންމެ އަގުހުރި ނަސޭހަތަކީ ނޫނީ އެންމެ ހަނދާނުން ފޮހެލަން ދަތި މި ނަސޭހަތަކީ ނުވަތަ ވާހަކަޔަކީ ކޮބާތޯ؟ އަބަދުވެސް މާމަ ދޭ ނަސޭހަތްތައް. ދެން ބޮޑަށް ހަމަ ޑިސިޕްލިންއާއިގެން ކުރާ ކޮންމެ ކަމެއް ވެސް ޑިސިޕްލިންއާ އެއްކޮށް ކުރުން. ނައުޝާމް މި މަސައްކަތަށް މި ޝައުގުވެރިކަން ހުންނަކަން އެނގިގެން އެންމެ ފުރަތަމަ ބައްޕަ ހަދިޔާ ކުރެއްވި ކެމެރާއެއް. އެ ކެމެރާއިން މިހާރު ހަމަ ޕްރޮފެޝަނަލް މަސައްކަތްތަކެއް މި ޕްރޮފެޝަނަލީ އެ ފޮޓޯ ނެގުމުގެ މަސައްކަތްތައް ތި ކުރައްވަނީ. އާއިލާއިން ކިހާ ވަރަކަށް މި މަސައްކަތަށް ނައުޝާމަށް ހިތްވަރު ދެއްވާތޯ؟ އާއިލާގެ ސަޕޯޓް ހަމަ ޑޭ ވަންނުން ފައްޓައިގެން ލިބެމުންދޭ. މިހާރު ވެސް ހަމަ ވަރަށް ބޮޑަށް އާއިލާގެ ސަޕޯޓް ލިބޭ. ސްޕޯޓްސް ފޮޓޯގްރަފީގެ ދާއިރާގަ ހަމަގައިމުވެސް މި ވަރަށް ގިނަ މުބާރާތްތައް ކަވަރ ކުރުމުގެ ފުރުސަތު ވެސް ހުންނާނެ ލިބިވަޑައިގެންފަ. ކޮބާތޯ އެގޮތަށް މި ފާހަގަކޮށްލެވޭ ބައެއް މުބާރާތްތަކަކީ؟ ފާހަގަކޮށްލެވޭ އޭޝިއަން ގޭމްސް އަދި ޔޫތް އޭޝިއަން ގޭމްސް. ދެން މީގެ އިތުރުން ވެސް އަދި އެހެން ގޭމްސްތަކުގަ ވެސް ބައިވެރިވެފަ ވާނެ ފޮޓޯގްރަފަރެއް ގޮތުގަ. ދެން މި ފުރުސަތުތައް ދެއްވި އަނެއް މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީ އަދި އިމޭޖެސް އެމްވީއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން. މި ދާއިރާގަ މި އިމޭޖެސް އެމްވީއާ ގުޅިގެން މި ސްޕޯޓްސް ފޮޓޯގްރަފީއަށް ނުކުންނަވައިގެން ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ މި އެވޯޑް ހޯއްދަވާފަ ވަނީ. ޕްރޮފެޝަނަލީ ކޮބާތޯ ޝުކުރު އަދާކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކަކީ އަދި ކޮބާތޯ ނައުޝާމަށް މި ދާއިރާގެ އެންމެ އެހީތެރިކަން ދެއްވާ ފަރާތްތަކަކީ؟ ޝުކުރު އަދާކޮށްލަން. ސްޕޯޓްސް ފޮޓޯގްރަފީ ކެރިއަރގަ އިމޭޖެސް އެމްވީއަކީ ހަމަ އެންމެ ބިގެސްޓް ސަޕޯޓް. ދެން މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީ އަދި ރާއްޖޭގެ ކުޅިވަރު އެކި އެސޯސިއޭޝަންތައް. ދެން ޝުކުރު އަދާކުރަން ބޭނުންވާ ފުރަތަމަ މަންމަޔާ ބައްޕަޔަށް، އެ ހަމަ ބިގެސްޓް ސަޕޯޓް. ދެން އާއިލާ، އޭގެ އިތުރުން ހަމަ ޑޭ ވަންނުން ފައްޓައިގެން ތިބި ރައްޓެހިން. ދެން މީގެ އިތުރުން ހަމަ ފުރަތަމަ ދުވަހުން ފައްޓައިގެން އެ އަޅުގަނޑުގެ ޕޯސްޓްތައް ޝެއާކޮށް، ލައިކްކޮށް ހަދާ އެކި ފަރާތްތައް ފާހަގަކޮށްލަން ބޭނުން. ނައުޝާމް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހޭޔަންބޯޔަށް ވަޑައިގެން ހަމަ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެއްވީތީވެ. އުއްމީދު ކުރަން ކުރިއަށް އޮތް ތަނުގަ ވެސް ނައުޝާމްގެ ހުރިހާ މަސައްކަތަކީ ވެސް ހަމަ އެންމެންނަށް ވެސް ކަމުދާނެ މަސައްކަތްތަކަކަށް ވާނެ ކަމަށް. ދެން ހަމަ މި ސަގާފީ ގޮތުން ތިކުރައްވާ މަސައްކަތްތަކަކީ ހަމަ މި އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހަމަ ވަރަށް ފާހަގަކުރެވޭ މަސައްކަތްތަކެއްކަން ހަމަ ފާހަގަކޮށްލަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދިވެސް އެއްފަހަރު. ޝުކުރިއްޔާ.